루마니아의 한 유튜브 채널이 단 하나의 영상으로 9년간 17억 원이 넘는 수익을 올렸습니다. 2016년에 업로드된 10시간짜리 장작불 영상 하나로 말이죠. 채널 이름은 Fireplace 10 Hours, 벽난로 10시간이라는 뜻입니다. 이 채널에는 Fireplace 10 Hours Full HD라는 제목의 영상 단 1만 올라와 있습니다. 현재 조회수는 1억 5천만 회를 돌파했고 구독자는 11만 명에 달합니다. 영상 내용은 정말 단순합니다. 벽난로에서 장작이 타오르는 모습과 타닥거리는 소리가 10시간 동안 계속됩니다. 특별한 편집도 나레이션도 없습니다. 그런데 왜 이 영상이 이렇게 큰 수익을 낼 수 있었을까요? 유튜브 통계 사이트 소셜블레이드에 따르면 이 채널은 9년 동안 약 120만 달러, 하나로 약 17억 4천만 원의 광고 수익을 올렸습니다. 연평균 수익은 약 2억 2,800만 원에 달합니다. 전문가들은 긴 시청 시간이 핵심 성공 요인이라고 분석합니다. 사람들이 겨울 시즌이나 크리스마스 시기에 집이나 카페에서 따뜻한 분위기를 연출하기 위해 이 영상을 배경화면으로 틀어놓습니다. 10시간 동안 계속 재생되면서 자연스럽게 광고 노출 횟수가 급증하는 것이죠. 유튜브 알고리즘의 특성도 한몫했습니다. 유튜브는 단순 조회수보다 시청 지속 시간을 더 중요하게 평가합니다. 짧은 영상을 여러 번 보는 것보다 긴 영상을 오래 보는 것이 수익 측면에서 훨씬 유리한 구조입니다. 이 사례는 유튜브 콘텐츠 전략에 새로운 시사점을 던집니다. 화려한 편집이나 자극적인 내용 없이도 사용자의 실제 필요를 충족시키는 콘텐츠라면 충분히 성공할 수 있다는 것을 보여줍니다.